Munoz Kizan. హాయ్ ఎవ్రీవన్, వెల్కమ్ టు మున్నూస్ క్యూజైన్. ఈరోజు మన రెసిపీ హైదరాబాదీ చికెన్ దమ్ బిర్యానీ. దానికి కావలసిన పదార్థాలు 1 kg చికెన్, 1 కప్ ఫ్రైడ్ ఆనియన్, 7 నుంచి 8 పచ్చిమిరపకాయలు, 1/2 కప్పు కొత్తిమీర, 1 కప్పు పుదీనా, ఉప్పు రుచికి సరిపడినంత, 3 టేబుల్ స్పూన్స్ కారం, 2 టేబుల్ స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్, 1 కప్పు పెరుగు, 3 టేబుల్ స్పూన్స్ ధనియా పౌడర్, 1 కప్పు నూనె, 2 టేబుల్ స్పూన్స్ హోల్ గరం మసాలా, 1 నిమ్మకాయ, 1/2 టేబుల్ స్పూన్ పసుపు, క్లీన్ చేసిన చికెన్కి పచ్చిమిరపకాయలు, ధనియా పౌడర్, పసుపు, అల్లం వెల్లుల్లి పేస్ట్, పుదీనా, హోల్ గరం మసాలా, ఫ్రైడ్ ఆనియన్, కొత్తిమీర, కారం, ఉప్పు సరిపడినంత, నిమ్మరసం, పెరుగు, ఆయిల్ని యాడ్ చేసుకోవాలి. అన్నీ కలిపి 2 అవర్స్ మ్యారినేట్ చేసుకోవాలి. 2 అవర్స్ మ్యారినేట్ చేసుకోవాలి. టూ లీటర్స్ నీళ్ళని తీసుకొని స్టవ్ పైన పెట్టి మరిగించాలి. మరుగుతున్న నీళ్ళలో తగినంత ఉప్పు వేసుకోవాలి. అలాగే బే లీఫ్ కూడా వేసుకోవాలి. దాంట్లో కొద్దిగా పుదీనా వేసుకోవాలి. మరుగుతున్న నీళ్ళలో 4 లవంగాలు, దాల్చిన చెక్క, ఇలాచీలు వేసుకోవాలి. మరుగుతున్న నీళ్ళలో 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. మరుగుతున్న నీళ్ళలో నానబెట్టిన బాస్మతి రైస్ని వేసుకోవాలి. నానబెట్టిన బియ్యాన్ని వేసుకున్న తర్వాత ఒక్కసారి కలపాలి. మూత పెట్టి ఉడికించాలి. ఒక 10 నిమిషాల తర్వాత ఉడుకుతున్న బియ్యాన్ని చెక్ చేసుకోవాలి. 70% ఉడికిన బియ్యాన్ని పొరలు పొరలుగా మ్యారినేట్ చేసుకున్న చికెన్ పై వేయాలి. మ్యారినేట్ చేసుకున్న చికెన్ పైన లేయర్స్గా వేసుకోవాలి.
ఒక్కొక్క లేయర్కి మధ్యలో కొంచెం ఫ్రైడ్ ఆనియన్స్ వేసుకోవాలి. తర్వాత పైన మరొక లేయర్ వేయాలి. మొత్తం రైస్ని వేసుకున్నాక పైన కొద్దిగా నెయ్యిని యాడ్ చేసుకోవాలి. 3 టేబుల్ స్పూన్స్ లేదా 4 టేబుల్ స్పూన్స్ నెయ్యిని వేయాలి. రైస్ పైన కొద్దిగా పుదీనా ఆకులను వేసుకోవాలి. మరియు కొంచెం ఫ్రైడ్ ఆనియన్స్ కూడా పైన వేసుకోవాలి. ఫుడ్ కలర్ కూడా యాడ్ చేసుకోవాలి. పైన ఆరెంజ్ ఫుడ్ కలర్, గోధుమ పిండితో డౌ ప్రిపేర్ చేసుకొని ఆవిరి బయటికి రాకుండా గిన్నె అంచుల చుట్టూ డౌ పెట్టుకోవాలి. దానిపైన మూత పెట్టేసేయాలి. లోపల నుంచి ఆవిరి బయటికి రాకుండా కవర్ చేసేయాలి. బిర్యానీ హండీని స్టవ్ పైన పెట్టాలి. ఆవిరి బయటికి రాకుండా చూసుకోవాలి. 10 మినిట్స్ హై ఫ్లేమ్లో పెట్టాలి. 15 మినిట్స్ లో ఫ్లేమ్లో పెట్టాలి. 30 మినిట్స్ తర్వాత బిర్యానీ హండీ పైన ఉన్న లిడ్ని తీయాలి కేర్ఫుల్గా. బిర్యానీని ఒక పక్క నుండి కేర్ఫుల్గా సర్వ్ చేసుకోవచ్చు. అడుగు నుండి తీసి సర్వ్ చేసుకోవచ్చు. ఎంతో టేస్టీగా ఉండే హైదరాబాదీ చికెన్ దమ్ బిర్యానీ రెడీ. ఈ బిర్యానీని రైతాతో కానీ మిర్చి కాసాలంతో కానీ తినేయచ్చు.